เดือน 10 ย่างเข้ามา วันนี้เป๋นวันถ้วนสองแล้วเน่อ ญาติโยมตังหลาย เดือน 10 วันถ้วนสองแล้ว อย่างใดก็ดี ค่ำคืนวันนี้ก็เป๋นคืนตี้เฮาจะได้ยินได้ฟัง ได้ยินได้ฟัง เสียงของตุ๊ลุงดอย เสียงของตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จังหวัดเจียงฮาย ในคืนวันนี้มาปบมาปะกั๋นตี้วัด เอ้ย ตี้คลื่นสีขาวเนาะ เออ คลื่นสีขาวเพื่อชาวประชา คลื่นสีขาวเพื่อชาวประชา มาปะกั๋นแล้วเน่อ ค่ำคืนวันนี้ ก็จะใจ๊เวลา จะใจ๊เวลาเล็กๆ น้อยๆ เออ อันเล็กๆ น้อยๆ นี่ 2 ชั่วโมงก่อนนะ ตี้จะได้นำเสนอเนื้อหาสาระในหลายรูปหลายแบบ มาปบมาปะกั๋น มาค่ำมาคืนวันนี้ บางสถานีเปิ้นก็ยังบ่ได้ฮับสัญญาณเตื้อ บางสถานีเปิ้นก็ฮับไปละ เพื่อความพร้อมเพรียงเอียงหน้ากั๋นเนาะ จะได้บ่เหลื่อมล้ำต่ำสูง จะได้บ่วิดบ่ขาด บางคนก็ฟังอีกคลื่นนึ่ง บางคนก็ฟังอีกคลื่นนึ่ง เพื่อหื้อมันได้ก็ได้เหมือนกั๋น เสียก็เสียเหมือนกั๋น เอ อ้าว ก่อนตี้จะเดินเรื่องไป เฮาก็จะใจ๊เวลาประมาณสัก 8 โมงแก่ๆ เนาะ เออ 8 โมงแก่ๆ บ่เกิน 8 โมงเกิ่ง ช่วงนี้ขอเช็คสัญญาณก่อน ขอเช็คสัญญาณก่อน มีตี้ใดพ่อง เออ ฮับฟังอยู่ 093 272 2499 เข้ามาได้เลย เช็คผ่อก่อนเน่อ 093 272 2499 เออ ใผจะเข้ามาก่อน ตี้ไหนจ๊ะ เอาอย่างตี้ของอาจ๋ารย์บรรยงเปิ้นว่านะเนาะ เออ เอาสถานีละคนสองคนก็ปอละนะ อยากจะฮู้ว่ามีใผฟังตี้ไหนพ่อง เออ ถ้ามีคนฟังหลายก็จะได้ว่ากั๋นไปนัก ถ้ามีคนฟังบ่หลายก็เดี๋ยวก็จะได้หนีไปนอนหลับ เออ บางคนก็ผ่อข่าวผ่อข่าวกั๋นอยู่เนาะ กว่าจะเข้ามาฟังได้ เนี่ย กว่าจะเข้ามาฟังได้มันก็ติดต๋ามข่าวคราวอะหยังกั๋นหลายอันหลายอย่าง บางเรื่องก็เป๋นข่าวตี้น่าสนใจ๋ นี่ เออ ยังมีสักหลาย แสดงว่าบ่ได้มีใผฟังนี่เนาะ เออ มาแล้วกะ ก็ได้ว่ามีใผฟังนี่กะอีกนะ 076 ฮับสาย เจริญพร ใผจ๊ะ เจ้าจ๋าเจ้า เออ ตี้ไหน แม่ศรีจันทร์ แม่ศรีจันทร์ บ้านห้วยส้ม บ้านห้วยส้มแม่สวยเนาะ เออ ห้วยส้มแม่สวยนี่ ฟังสถานีใดนี่ ฟังแม่ขจารย์เจ้า ฟังแม่ขจารย์โมเดิร์นกะ เจ้า เออ แม่ขจารย์เปิดแล้วเนาะ เจ้า เออ เออ อนุโมทนาเน่อ บึดถ้าฟังต่อไปเน่อ ฟังหลับแล้วเถอะนะ เจ้า บ่หลับเถอะเจ้า เออ สาธุ สาธุ เออ อนุโมทนา เจ้า สายต่อไปมีใผแถม เจริญพร ใผจ๊านี่ เจ้า ดอยสะเก็ด เจ้า ดอยสะเก็ดบ้านหยัง บ้านแม่โป่งเจ้า เดี๋ยวก่อน ดอยสะเก็ดกะ เจ้า เจ้า ดอยสะเก็ด เจ้า ดอยสะเก็ดบ้านหยังก่อ บ้านแม่โป่งเจ้า บ้านแม่โป่ง เจ้า แม่โป่งห้วยอ่างนี่กะ เจ้า แม่นแล้วเจ้า แม่หยังนี่ แม่อุไรเจ้า แม่อุไร บ้านแม่โป่งห้วยอ่างนี่เนาะ เจ้า ฟังถานีใดนี่แม่โป่งนี่ อ๋อ 104 เจ้า อ๋อ ของ 104 กะ เจ้า 104 ฝายหิน วันตี้ 12 กรกฎาคม ปะกั๋นเน่อ ตี้ไหนเจ้า ตะวาได้ไปตวยเปิ้นก่อ บ่ได้ไปเจ้า บ่ได้ไปกะ เจ้า วันตี้ 12 นี่ตี้ไหนเจ้า อ๋อ ฝายหินนั่นกะ อ๋อ อ๋อ วัดฝายหินลูก เปิ้นอั้น เปิ้นจะมีก๋านตานเสาวิทยุอะ อ๋อ ก็เจ้า เพราะว่าเสาวิทยุอันเก่าตี้ใจ๊เดี๋ยวนี้มันใค่เก่าแก่ไปอีกอะ เจ้า ขี้เมี่ยงขี้หยังมันกิ๋นไปก็จะปรับหื้อมันแถมใหม่ เจ้า จะได้ดังชัดเจนแถมหน้อย อีลูก เจ้า อยู่บ้านอยู่ตางใดวัด อยู่ตางตี้จะออกไปห้วยเงินน่ะเจ้า จะออกไปตางไปห้วยเงินน่ะกะ เจ้า เจ้า อ๋อ ตี้ตางโก้งหั้นกะ เจ้า สุดบ้านเลยเจ้า อ๋อ อนุโมทนาเน่อ เจ้า อ๋อ หลับดีฝันดี ฟังหลับเถอะนะ บ่หลับเจ้า ฝนก็บ่ตกก็รู้ ฝนตกกะ บ่ตก วันนี้บ่ตก แต่ว่าตุ๊ลุงเจ้า วันนี้ก็หายแซบ 2 วันมาละ ฮ้อน ฮ้อนขนาดเลย นั่นกะ เอา อนุโมทนาเน่อ เจ้า สาธุ สาธุ สายต่อไป บ้านไหนเอ่ย ตางแม่สวยรายงานมาแล้ว อ้าว เจริญพร ครับ กราบไหว้สาครับ ตุ๊ลุงดอย คือใผนี่ ดังแต๊ดังว่านี่ ลองรายงานตั๋วเหรอ โป่งหนอง โป่งหนอง บ่ฮู้จักอะ เสียงนี่ 103 เนาะ 103 ครับ 103.5 เนาะ ของงานดอยหมอกนะ ดอยหมอกนะกะ ครับ ครับ ดอยหมอก 103.5 ดอยหมอกเปิดแล้วเนาะ ครับ เปิดแล้วเหรอ อ๋อ อนุโมทนา ขอบคุณหลายเน่อ ครับผม อ๋อ สาธุ สาธุ ฟังหลับเถอะเน่อ บึดฟังนิทาน บ่หลับเน่อครับ บ่หลับเน่อ ครับ คาถานกคุ้มอยู่ อ๋อ คาถานกคุ้ม คาถานกคุ้ม บึดจะลอยหื้อฟัง สาธุ สาธุ อ้าว สายต่อไป ลองผ่อลอ มีใผพ่อง รับได้เลยเน่อ เข้ามาเลย ใผจ๊ะ โทรศัพท์เครื่องนี้ ถ้าจะได้เอาไปแจ้น้ำแม่โป่งหื้อละ เจริญพร ไหว้สาเจ้า เจ้า ดังๆ หน่อยเหรอ ใผจ๊ะ บ้านปินเจ้า ฮะ บ้านปินนะเจ้า บ้านปิน เจ้า อ๋อ บ้านปินนี่ บ้านปินนี่เสียงผิดปกติเน่อ แต่คืนนี้ก็ผิดปกติ มันอ่อนแอไปเหกะ ก็ว่าจะได้ ก็ว่าหลับ ก่ำลังจะหลับ บ่หลับเจ้า ฟัง ฟัง หลับเน่อเนาะ ถ้าหลับแล้วก็ ถ้าหลับแล้วบ่ได้ฟังนิทานเน่อ บึดนะ ฟังเจ้า บ้านปินดอกคำใต้ แม่เจนจิลา แม่นก่อ เจ้า อนุโมทนา อ้าว เช็คสัญญาณได้แล้ว ใผ พะเยา คนลับพะเยาก็ได้ยินแล้ว ดอยหมอกก็ได้ยินแล้ว โอ้ สายใต้เปิ้นว่าใดนี่ ดอยสะเก็ด ฝายหินก็ได้ยินแล้วเนาะ เอ้า สัญญาณตี้อื่น เมืองฝางเหรอ ว่าใดเมืองฝาง เออ เจริญพร ไหว้สาเจ้า คือแม่ปราณี แม่ปราณี เออ ต้นผึ้งเวียงหนองล่อง ชัดเจนดี ต้นผึ้งเวียงหนองล่อง ชัดเจนดีแล้ว 9 ขึ้น 98 ปวดโธ่ 98 กะ ชัดเจนดี เออ โธ่ โธ่ อันสถานีใหม่ของพระครูบรรยงนั่นกะ สถานีใหม่เนาะ เจ้า เออ สถานีใหม่ 98 แล้วตุ๊เจ้าตี้จัดนี่ก็ตุ๊เจ้าใหม่เน่อ เจ้า เจ้า ตุ๊เจ้าใหม่ ตุ๊ลุงดอย เออ ตุ๊ลุงดอย ตุ๊เจ้าใหม่อยู่เน่อ ฝนตกก่อ ตุ๊ลุงดอย ฮะ ฝนตกก่อ โอ้ เอาฝนไหนมามีนี่ อึ่งก็หายแซม อึ่งก็ไว้มีน้องเนาะ นั่นก่ะ แต่ว่าตุ๊ลุงดอยไปเดินเปิ้นก่อ ไปได้ไปไหน วาสนาบ่เติงสักกำ อ๋อ ยังมาวัดเทศจ้ะ ตี้ 12 อะ เออ บ่ได้ไปสักกำอะ วันตี้ 12 ตุ๊ลุงดอยจะมาวันตี้ 12 เทศจ้ะ ตี้ วันตี้ 12 นี่จะไปอยู่ อ๋อ เออ จะได้ก็ อนุโมทนาตวยเน่อ ตุ๊ลุงดอยเน่อ ตี้ว่าไปตานกั๋น อนุโมทนา สาธุ เจ้า สาธุ หื้อก๋ำลังใจ๋ตุ๊ลุงครับ ตุ๊ลุงแก้วบ่เตศน์ครับวันเนี้ย โอ้ เตศน์ก้า โธ่ เออ เตศน์ได้ไหน ถ้าฟังจ๋นได้ล่ะ เออ ถ้าฟังตุ๊ลุงแก้วจ๋นได้ เจ้า ไหว้สาเจ้า หื้อใจ๋ อนุโมทนา ชัดเจนดี เจ้า อ้าว สายต่อไปผ่อเหรอ อ้าว ตัง อย่าหายแจ๊บ ฮะ ปิดเครื่องหื้อเน่อ เจริญพร ลูกตังใดมา เจ้า ตุ๊ลุงดอย สายใดนี่ สายใต้หนองผ้าขาวเจ้า สายใต้หนองผ้าขาว หนองผ้าขาวกับ เจ้า อัน กับแม่ปราณีนี่ใก้ๆ กั๋นหั้นเนาะ แต่ไก๋กั๋นนะ แต่มันมีลงนั่นน่ะ แม่ปราณีบ้านต้นผึ้ง เจ้า อันนี้หนองผ้าขาวอยู่ หนองผ้าขาวอยู่ หนองผ้าขาว หนองผ้าขาวอยู่หนองผ้าขาวปู้นเนาะ เจ้า อำเภอป่าซาง ฝนตกก่อหนองผ้าขาว ตกแต่เจ๊าเนาะ ก็พอดีเจ้า เออ หมอกอัน หมอกหากลำไยจุ่มจมจุ่มจำนี่เนาะ เจ้า แม่น แต่มันก็ฮ้อนอยู่ดีอะ แม่นเนาะ สภาพแวดล้อมอากาศมัน เจ้า ความเย็นมันอยู่ได้บ่เหมือน เจ้า เพราะว่าถูกไอ้เรือนกระจกควบไว้ ค่ะ เออ มันตกบ่ทั่วอันทั่วฟ้าเนาะ เออ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ฟังลับละกั๋นเต๊อะเน่อ เจ้า เดี๋ยวฟังธรรมก่อน เจ้า เจ้า สาธุ ต่อไป ใผเอ่ย อ้าว รายงานตั๋วหน่อย ลูกจากตางใดมา กราบไหว้สาครับ ท่านพระครู ท่านพระครูดอย เออ ใผนี่ ลูกไหนมานี่ ลิโท เล็กบุญฝัน บ้านเสาหิน เมืองฝางครับผม อ๋อ วัดฝายหินกะ บ้านเสาหิน อ๋อ บ้านฝายหิน เมืองฝาง ครับ อ๋อ เออ เมืองฝางมาแล้ว ไก๋ โอ้ วันนี้เป๋นครั้งแรกนะ เออ นั่นแม่น นั่นน่ะกะ อัน ได้ยินเสียง ได้ยินวัดฝายหิน เออ บ้านฝายหินครั้งแรกนี่ เสาหิน เสาหิน บ้านเสาหิน เสาหิน อี้เนาะ เออ เสาหิน เสาหิน เออ เสาหิน เสาหิน ติดพระบาทอุดมเนี่ย ติดวัดพระบาทอุดมเนี่ย อยู่ตางใต้ตางเหนือ ตะวันออกวัดพระบาทอุดมครับ ตะวันออกวัดพระบาทอุดม ตี้เฮา ตี้หนตางเข้าไปหั้นน่ะกะเนาะ ครับผม ครับผม เออ ฝนตกก่อนะ โอ้ ฝนหายไป แต่ว่าวันนี้ 2 วันหายไปแล้ว นั่นน่ะกะ 2 คืนแล้วเนาะ เออ 2 คืนแล้วมันตก เออ ก็ลงเลยบอกเลยไปมาตั้งวัดพระบาทอุดมพวกนะ ไปสองเตื้อแล้วเหรอ ไปอัน ไปถวาย ไปถวายเตียนเตื้อนึ่ง แล้วก็ไป ออกไปเยี่ยมเยียนครั้งนึ่ง เอาวิทยุไปแจกกั๋นเนาะ สี่ห้าเครื่องก็ลูก โอ้ อันนั้นบ่ได้ไป อันนี้มันผ้าป่าเขาแล้วนี่บ่ได้มาเนาะ เออ ผ้าป่าบ่ได้มาสักกำอะ มันโควิด โควิดน่ะกะ ครับผม ครับผม ก็ยังเขาว่า ถ้ามี ถ้ามาวันนั้นเดี๋ยวจะกราบหลวงพระ เออ พระครูปฏิภาณนี่นะ เออ สาธุ สาธุ เออ เด้อ พระครูปฏิภาณ เออ กราบไหว้สาครับผม อ้าว ฟังกั๋นต่อไป ฟังลับเตื้อ ครับ ครับ สายต่อไป เอ้า แถมสองสาย เอ้า สองสาย หนึ่งแล้วเน้อ ถ้าสายจะปิดโทรศัพท์เหียกำก่อนนะ เฮ้ย อย่าดักปิ้ง มันจะได้หาโทรศัพท์เนี่ย เอากดฮับ มันจะได้มาฮับ เจริญพร เจ้า กราบไหว้สาเจ้า ตุ๊ลุงดอย เออ ลูกตังใดมา อันนี้จาก เมืองพาน แม่ปานีฝาง ฮะ แม่ปานีฝาง เออ แม่ปานีฝาง อ๋อ เจ้า เจ้า เออ แม่ปานีฝางนี่ อันมาลุนแม่ปานีต้นเผิ้ง เจ้า เออ วันนี้มาสองปานีละ เมืองฝางก็ได้ฮับแล้วเนาะ เจ้า เจ้า เออ กิ๋นข้าวแลงกับหยัง เจ้า วันนี้อันคั่วผักกุ่มป๋าเจ้า เออ คั่วผักกุ่มป๋ากะ เจ้า โอ้ ผักกุ่มป๋าปอได้กิ๋นแล้วกะ เจ้า ได้กิ๋นแล้วเจ้า มันเปิ้นตก ต้องน้ำตกนา จ๊อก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 ปู้นกะ เออ มันจะมีในอันนั้นน่ะ มันจะมีในตะกร้าค่ะเจ้า เออ อ๋อ ผักกุ่มป๋าตะต้ง เออ ตะกร้าเนาะ เจ้า เจ้า เออ โอ้ ดีลำ ลำดีลูก ขมจะลำกอมแหว่เนาะ เจ้า เจ้า เออ ว่างๆ ก็เอาส่งมาหื้อพ่องเน้อ เจ้า เจ้า วันนี้เนาะ กึ๊ดเถิงหาอาหารมาเก่า เจ้า เจ้า วันละเจ้า อนุโมทนา เจ้า เจ้า เดี๋ยวก็ฟังตุ๊ลุงแก้วเตศน์ธรรม เจ้า สาธุ สาธุ เจ้า เจ้า เอา แหมสายหนึ่งสุดท้าย สายสุดท้ายเข้ามาเลย เจริญพร กราบไหว้สาเจ้า ตุ๊ลุงดอย ลุกตังใดมา ลุกตังใดมา ตังใดเอ่ย มา กดเต็มต๋ามนี่ครั้งแรกเลยลูก กำลังได้ติดนี่ โต ปะโถ ครั้งแรกในชีวิตกะ ใจ้ ครั้งแรกตี้มันตุ๊ลุงดอยบอกหานี่นะกะ เปิดสายนะกะ จะกดเต็มดัน เออ แล้วมันไปตังใดอะ หายแซ็บ แม่แก้วอวดหุ่นนะกะ ใจ้ว่าอันมันไปตังใดอะ หายแซ็บ ตี้อันกดมันติ้น บ่ตัน ตุ๊ลุงฮะ บ่ตันเนาะ เจ้า ถ้าบ่กดไว้คือบ่ตันนะ รอ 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 ต้องเทคนิคของ ถ้าว่าอันตุ๊ลุงว่า เดี๋ยวจะเปิดสายนะ เออ กดไว้เต็มตัน ก่ำลังจะกดก็ตึงหายแซ็บนี่เนาะ กดติ๊กติ๊กนี่ นี่ นี่ กดติ๊กติ๊กอันนี้ เออ ดวงไผดวงมันเนาะ เจ้า บุญมีมันต๋ายเข้าควายลำว่อง แหนมว่าหลวงได้ 20 วันยังฮู้จักปิ๊กอีหยัง จะได้หันน่ะเนาะ เออ นั่นกะ เจ้า เออ ฟังธรรมตุ๊ลุงแก้วเนาะ เนี่ยก็ตุ๊ลุงไปนะกะ เออ นั่นเนาะ เออ ไปด้วยกั๋น มันต้องไปเตื้อ ถ้ามันหายงัวขิดควายขิดก็มา เจ้า เจ้า จะยั้งสายแหกำก็เน้อ แม่อุ๊ยแก้วเน้อ เจ้า ข้าพเจ้าเจ้า ญาติโยมตังหลายตี้โทรมา เฮาก็ยั้งแหกำก่อนเนาะ ต๋อนนี้ทุกๆ สถานีก็เปิดฮับสัญญาณจากม่อนจอมผ่อแล้ว เออ บางคนก็ เออ แต่ว่าวันซืนนี่เขาลักเอาฮูปไปแจกอะ ปู้นน่ะ ตี้เมืองน่าน เมืองตุ๊ลุง แล้วเอาไปแจกหมู่เมืองน่านก็ แล้วหมู่ตังเวียงป่าเป้าก็บ่ได้ หมู่ตี้ไหนก็บ่ได้หั้น อันนี้ก็ส่งไลน์มานี่ ทำจาใดถึงจะได้รูป และยันต์นกคุ้มอีหวะ ยันต์นกคุ้มเอาคาถามันเอาบ่ อันนี้เหรอ คนเจียงฮายเรียกว่าจะได้ คนอันนี้บ้านอย่างนี้ บ้านถ้ำกับบ้านอย่างนี้ วันนี้ก็บ่ได้ฟังวิทยุแถมแล้ว อ้อ บ่ได้ฟังก็จบข่าว มีหลายก็ส่งไลน์เข้ามาเน่อ อันนี้ก็ต่อไปก็จะได้หื้อตุ๊ลุงแก้วเปิ้นจะได้มาปบมาปะกับศรัทธาญาติโยมตังหลาย เป๋นก๋านเตสน์น้ำเตสน์ธรรม อ้าว อันนี้สาธุ สาธุเจ้า กราบสาธุรับฟังเจ้า 104 แม่บัวคำ 104 จุด 104 บัวคำนี่ตี้ไหนบ่ฮู้เน่อตุ๊ลุง อ้าว อันนี้ไหว้สาตุ๊ลุง สันป่าตองฟังอยู่เน่อ ขึ้นบ้านแป้นเรดิโอ อนุโมทนาเน่อ สันป่าตอง สายต่อไป อันนี้ เมืองพาน เมืองพานฟังก่อจ๊านี่ สาธุ เดินทางกลับวัดปลอดภัยแล้ว วันนี้โยมไปงานขาวดำ ฟังตุ๊ลุงตันบ่ตันบ่ฮู้เน่อ เข้าใจ๋ปิ๊กมา ถ้าจ๊าๆ เดี๋ยวบ่ตันได้ยินนิทานละ อ้าว แม่อำพร กันทะมี กันทะมีเนี่ยนามสกุลบ้านเฮาก็มีนะ บ้านเฮา อันนี้บ่ใจ้บ้านเฮานะ อำพร กันทะมี อันนี้สายตางใต้ปู้นน่ะ ลายดอยนางแก้วปู้นน่ะ แถวดอยสุเทพแถวนั้น กันทะมี อันนี้คุณโยมลำเพียร ลำเพียร อันนี้ ผ่านมาตางแม่ขจาร โอ้ อันนี้แม่ขจาร แม่ขจารฟังอยู่เนาะ เปิดแล้วนี่ สถานีเปิ้น อ้าว คุณอะไรอีก วันนี้ก็นี่ ก่ำลังฟังคลื่นสีขาว เปิ้นเอ่ยว่าหลวงป้อจะมาร่วมงาน สาธุ สาธุ เออ บ่ได้ไปสักกำ แต่ว่าวันซืน บ่ได้ไป ตั๋วบ่ได้ไป ใจ๋ไป ลอยอยู่หั้นน่ะ บ่ล่องบ่แล่ง บางคนยับใจ๋ไปไหว้ปู้นเหียละ เดี๋ยวนี้ เออ ตางหลังนั่นติดฮูปยันต์ ยันต์นกคุ้ม นกคุ้ม เดี๋ยวเฮาท่องยันต์ ท่องคาถานกคุ้มหื้อเปิ้นฟังเนาะ ตุ๊ลุงเนาะ คาถานกคุ้ม อ้าว ว่าจะได้ อันนี้กลุ่มกึ๊ดเติงหาก๋าน กลุ่มกึ๊ดเติงหาก๋านนี่ กึ๊ดเติงหาก๋านนี่มันกลุ่มต่างประเทศลูก ต่างประเทศ ต่างจังหวัด เออ ว่าจะได้คุณโยมเปลี่ยน อ้าว สายสุดท้ายแล้ว เออ โทรก็บ่ตัน ถ้าโทรไลน์นี่บ่ล้ำได้ฮับนะ โอ้ ตะกี้โทรเบอร์น่ะมันกดบ่ตันเขา โอ้ กดบ่ตันเขา เออ นั่นแหละ อ๋อ อนุโมทนา เป๋นจาใดเมืองน่าน ฝนตกก่อ เฮ้อ เมืองน่านแม่นก่ะเนาะ บ้านเวียงสา เวียงสา เปิ้นไปอย่างนั้น เปิ้นไปเมืองน่าน โอ้ เปิ้นไปตานเตียนตานพระเจ้า เปิ้น โอ้ ไปกั๋นหลายอย่างหลายอัน ตุ๊เจ้าเปิ้นไปกั๋นจัดหนัก ได้ยินว่าเปิ้นแจกงบตุ๊ลุง บ่น่าได้เนาะ เออ นั่นเนาะ ไปกับเปิ้นลูก เขาลักเอาไปแจกอะ เออ เขาลักเอาไปแจก โอ้โต้ ถ้าจะลู่ ถ้าจะลู่กั๋นหัวแตกหัวแตนเขาว่าก่ะ เออ ฟังอยู่เน้อ อนุโมทนา ถ้าฟังธรรมเน้อ เออ สาธุ สาธุ เอ้า ลุง นิมนต์เต๊อะ 8 โมงเกิ่ง เดี๋ยวทานเสี้ยงเอาหมอ เอาทำไม้ตัวนี้ ก็ขอความผาสุกสวัสดี จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน ตังวันตกวันออก ขอกใต้หนเหนือ ตี้ก่ำลังฮับฟังรายก๋านเปื้อนธรรมะผู้นอนดึก ในค่ำของคืนวันนี้ วันนี้ก็ตรงกับวันจันทร์ตี้ 22 มิถุนายน พุทธศักราช 2563 ตรงกับเดือน 10 ออก 2 ค่ำ โอ้ เทศกาลเข้าพรรษาก็ใก้เข้ามาแล้วเน่อญาติโยม เหลือแถม 10 กว่าวันอั้นละเนี่ย โอ้ แถม 2 อาทิตย์ เตรียมตั๋วเข้าพรรษากั๋น เข้าพรรษา กราบพระเจ้า เป๋นวันตี้สำคัญนะ เพราะฉะนั้นก็เตรียมเนื้อเตรียมตั๋วกั๋น สำหรับตังวัดตังวาก็จะจัดสถานตี้หื้อมันเหมาะ พอเหมาะพอควรตี้ตังก๋านเปิ้นจะได้ เปิ้นได้กำหนดกฎเกณฑ์มาเนาะ ต๋ามตี้เปิ้นสั่งมา เฮาอยู่ภายใต้กฎหมายไทย เฮาก็จ๋ำเป๋นจะต้องประพฤติปฏิบัติต๋ามกฎหมายไทย ล่วงละเมิดแต๊ก็บ่ได้นะ ล่วงละเมิดกฎหมายก็เต้ากับล่วงละเมิดตั๋วเองนะ เพราะฉะนั้นก๋านล่วงละเมิดตั๋วเองย่อมจะนำความตุ๊กข์มาหื้อ โดยเฉพาะในด้านกฎหมายนั่น เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาญาติโยมป้ออุ๊ยแม่อุ๊ย ตะกี้ก็ฮับฟังกั๋นมาหลายสถานี มานั่งฟังตุ๊ลุงดอยเปิ้นฮับโทรศัพท์ โอ้ ก็เป๋นดีน่าหันใจ๋เนาะ คณะศรัทธาบางคนเปิ้นก็ติดแต๊นะ ติดใจ๋ ก็โทรศัพท์อย่างใดก็บ่ใค่ติด เพราะมันมีสายเดียว ญาติโยมเหย มันมีสายเดียว แต่ต่างคนต่างก็ ทั่วสารทิศก็จะโทรเข้ามา มันก็ย่อมจะมีก๋านผิดหวังกั๋นพ่องเนาะ ก็ขอสุมาอภัยมา ณ ตี้นี้ตวย วันหน้าวันต๋ามีเงินมีทองก็อาจจะขยับขยายอะหยังกั๋นออกไปนะ ก็แล้วแต่บุญวาสนาตี้จะหนุนนำส่งหื้อเฮาได้มาเผยแผ่ ได้มาปบมาปะกั๋นมากน้อยเต้าใดนะ อันนี้ก็แล้วแต่บุญกุศล วันนี้ก็ขอขอบคุณอนุโมทนากับแม่ปทุมมา ดวงสุวรรณ บ้านสันปูเลย ตะวานี้เปิ้นได้เอาพุ่มเงินพุ่มทอง ต้นโพธิ์เงินโพธิ์ทองได้มาถวาย เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ตี้วัดพระธาตุม่อนจอมพอตี้นี่ อาตมาก็เป๋นผู้ฮับและหื้อปอนไป ก็เปิ้นก็ได้ร่วมทำบุญก้าน้ำก้าไฟมา ก็จะมอบหื้อตังตุ๊ลุงดอยเปิ้นได้เก็บสะสมไว้ เปื้อเป๋นก้าอินเทอร์เน็ต ก้าอะหยังในก๋านตี้จะใจ๊ต่อไปนะ ก้าฟืนก้าไฟนะ เพราะฉะนั้นก็ได้มอบไปแล้วเนาะ แล้วก็แม่สายพิณ บ้านป่างิ้ว ได้ปู๋จากัณฑ์เตศน์มา แต่วันนั้นไปงานบุญ เปิ้นตานฉลองกุฏิใหม่ แล้วก็ทำบุญทักษิณานุปทานกั๋นเนาะ มีหลายคนหอมสตุ้งสตางค์กั๋นมาก็ได้ฮับแล้วเนาะ ก็ทักษิณานุปทานเถิงพระเดชพระคุณท่านอดีตเจ้าคณะอำเภอเวียงป่าเป้าของเฮาเนาะ เพราะฉะนั้นก็อย่างใดก็แล้วแต่ วันนี้ก็จะได้นำเอาธรรมเรื่องนางเก๊าฮ้านผูกสอง มาปะมาปบกับบรรดาป้อแม่ปี้น้องได้ฮับฟังกั๋น ผูกตี้แล้วก็มาเถิงตี้พญาเจ้าเมืองโมรวตินครนะ ก็ได้เอาลูกสาวจื้อว่านางประธานลีลา อันนี้ได้ไปไว้ตี้บนดอยเก๊าฮ้าน ดอยเก๊าจั้นเนาะ แป๋งปราสาท แป๋งหยังอยู่บนปู้น สวยสดงดงาม เปื้อป้องกั๋นคนตังหลายตี้มาสู่มาขอ เจ้าเมืองตังหลายอยากจะหันหน้า อยากจะหันหน้าหันต๋าก็ บ่าเดี่ยวนี้บ่ได้แล้ว แต่ก่อนนี้ได้อยู่ บ่าเดี่ยวนี้บ่ได้แล้ว เพราะถ้าอยากจะหันหน้า อยากจะแต่งงานตวยก็ต้องตอบปัญหานะ เปิ้นบอกเนาะ อันนี้ก็มาตึกอี้ผูกตี้แล้ว ตั้งนายบ้านอะหยังต่างๆ ไว้เป๋นม่อน เป๋นม่อนนี่นะ มันมีเจ็ดจั้นเจ็ดม่อนโล ตั้งนายบ้านหยังไว้เป๋นม่อนเป๋นม่อน ผู้มีผญาปัญญา ตี้สามารถตั้งปัญหา แล้วแต่ว่าจะตั้งปัญหาอย่างใด แต่ถ้าเจ้าเมืองต๋นใดสามารถแก้ปัญหาตึงเก้าขั้นนั้นได้ ก็อาจจะได้เป๋นผัวของพระนางประธานะลีลานะ ก็มาตึกอี้ก็ทำเรื่องนี้ก็จบไป ลำดับต่อไปก็จะได้กล่าวเถิงยังพระโพธิสัตว์เนาะ พระโพธิสัตว์นี่เกิดแล้วนะ แต่ยังบ่ได้ปรากฏตั๋วเตื้อ ก็รับฟังกั๋นได้เน่อ ณ บัดนี้ ตั้งจิตตั้งใจ๋หื้อดี จะไปหลับเตื้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตะโพธิสัตโต มูลวัตตินคเร เศรษฐีปุตโต อโหสิติ สัตถาโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ดาฟัง นิยายยังไปแจ้งพระจิ่งแสงเตสนาว่า ตันตะโพธิสัตโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด เจื้อนักปราชญ์อริยะตถา ในกาละนั้นไซร้ อันว่าเจ้าหน่อไท้โพธิญาณมีสมภาร บ่ไปตันแก่พงสร้าง แผ่ปารมีเกิดเป๋นลูกเศรษฐีผู้ใหญ่ ตี้จิ่มใก้เมืองโมรวตินคร อยู่หนอุดรดอยใหญ่แห่งนางนาไท้ประธานะลีลา คือดอยผาเก้าห้าน ข้ามหมื่นบ้านปันเวียง หนตางเปียงหาบ่ได้ ข้ามป่าไม้ไพรสน ตางเตียวหนไก๋โหด ได้หลายร้อยโยชน์ ขณะนาก็มีหั้นแลนา ตะมัทธัง ปะกาเสนโต อาหาสัทธา อาหาสัทธา สัพพัญญูต๋นจื้นจ้อย จักไขบ่าถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เป๋นลูกพระเจ้าบุญเรือง อันว่าเมืองโมรวตินั้นเล่า เป๋นเมืองเก่าราชธานี หอเฮือนมีจดถี่ คนนาคลีบ้านใส ตังปายในและปายนอก เตียวเข้าออกสะสน คนต่างหนมีมาก ป้อก๊าหากไหลมา เป๋นตี้ปาณิจจา เตียวแว่ขึ้นล่องแพขายครัว มีตังงัวไล่ตาง ตังม้าด่างเล่นลาย ผังลางผายคะคืน คนสนุกจื้นบานใจ๋ บ่าวสาวไปเป๋นหมู่ ห้างหมายกู้แป๋งปัน หันหน้าต๋ามันจื้นจ้อย จ๋าอ่อนอ้อยวอนใย แม้นคนใดมาฮอดยังเมืองยอด โมรวตินคร ใจ๋อาวรณ์มีมาด บ่ใค่พรากหนีไก๋ ย้อนเวียงใจ๋ใหญ่กว้าง คนอยู่สร้างเต๋มหนา จุภาษาใหญ่น้อย หน้าจื้นจ้อยบัวบาน จ๋ากำหวานจุผู้ดู ตั้งอยู่เย็นใจ๋ ขับเสียงใสจุตี้ มหรสพมีนั้นเนือง ปานดังเมืองฟากฟ้าถ้วนหน้า จื้อตาวติงสานั้นแลนา ในเมืองมรวตินั้นไส้ ยังมีเศรษฐีใหญ่ บุญนำจื้อธรรมสิริว่าอั้น เศรษฐีผู้นั้นใจ๋ผาย เงินคำหลายก๋องก่อ เข้าเปือกหล่อเต็มฉาง หอเรือนขวางใหญ่กว้าง คนอยู่สร้างหลวงหลาย ข้ายิ่งจายอยู่เฝ้า มีเมียหนุ่มเนาจื้อสิริประภา มีศรัทธายังเจื้อ ใจ๋ใฝ่เอื้อศีลธรรม จ๋ากระตำจกจ่าย เข้าของไหว้ยอตาน แก่คนผานและนักบวช บ่อู้อวดจ๋าแข็ง คนหุ้มแป้งมีมาก จุผู้หากยินดี ย้อนสองเศรษฐีใจ๋กว้าง มันก่อสร้างตั้งตาน ฮักษาศีลคานบ่ขาด บ่ประมาทคนใด ข่าวลือไปเถิงต้าวโตนผาบดาว มรวตินคร พระผู้ทอนหุ้มไฟ จึงตั้งเศรษฐีใหญ่เงินหนา หื้อเป๋นมหาอำมาตย์ผู้ฉลาด โดยก๋องธรรมก็มีหั้นแลนา ส่วนธรรมสิริเศรษฐีนั้นเล่า มีลูกเต้าเป๋นจายห้าคนหลายลำ ส่ำถ้อยตังใหญ่น้อยเรียงกั๋น มีผิวพรรณผ่องแผ้ว เล่าเลิศแล้วเหลือคน อันว่าหน่อทศพลปูนกว้าง ลงมาก่อสร้างปารมี ได้มาเป๋นลูกเศรษฐีอำมาตย์ ลักษณะอาจควรอาม รูปคิงงามปนตี้ งามกว่าปี้ตังหลาย วรรณะผายใจ๋จ้า เป๋นลูกหล้าหางนม ป้อแม่จมรักใฝ่ คนน้อยใหญ่เปิงต๋า ญาติกาปี้น้องใจ๋ห่วงข้องแป๋งปัน ป้อแม่วันจองฮอย จึงใส่จื้อลูกน้อยเจียงคานว่า โชติกุมารว่าอั้น ก็มีหั้นแลนา ในเมื่อลูกจายเศรษฐีห้าปี้น้อง เกิดรวมต๊องแม่เดียวกั๋นมา มีวัยยาขึ้นใหญ่ ผู้ปี้ได้เถิง 20 จายผิวขาวน้องหล้า อายุกว่า 10 ป๋าย เขาตังหลายมวลหมู่ใค่ไปสู่แดนไก๋ ต่างเวียงใจ๋เขตห้อง เปื้อหาจ้องขายครัว จึงย่อมือใส่หัวไหว้ป้อแม่ ว่าข้าลูกแผ่กิตตนา จุมพาต๋าห้าปี้น้อง ใค่ไปสู่ห้องแดนไก๋ เอาของไปจอมกว่า เปื้อจามก้าลองตาง ขอป้อแม่วางปนป่อย หื้อลูกน้อยไปดีแด่เต๊อะ ในกาละนั้นอันว่า ป้อแม่ตังกู้ฟังกำผู้บุตรา ดังดอยผาลูกใหญ่ ตกมาใส่เต็งตั๋ว ย้อนว่ากั๋วลูกตังห้า พลัดพรากหน้าหนีไก๋ จึงจักไขกล่าวถ้อย โดยกำจื้นจ้อยวอนใหญ่ ว่าดูราสายใจ๋ลูกเต้า อย่ากึ๊ดเล่าจักไป เตียวตางไก๋ดันเถื่อน สัตว์ร้ายเลือนมีหลาย คือเสือลายและจ๊างป่า ผียักษ์ล่าไพรสน แม่นเถิงเมืองคนต่างด้าว โจ๋รหาดฮ้าวมักเตจิง หาตี้ปิงบ่ได้ ในเมืองใหญ่แดนไก๋ เข้าของได้หลายหลาก มีอยู่มากเฮือนเฮา เงินคำข้าจ้างม้า ตังหมู่ข้าญิงจาย ตังงัวควายใหญ่น้อย นับอันร้อยเถิงปัน มีจุอันจุเผ่า ขอลูกเต้าอยู่เฮือนเฮา อย่ากิตนาใฝ่อ้าง ไปแอ่วต้าตางแดนไก๋แด่เต๊อะ กันได้ยินป้อแม่กล่าวหาลูกบ่าว จึงใค่จ๋าว่าข้าแด่ปิตามารดาป้อแม่ เข้าของแผ่นานำ คือเงินคำจ้างม้า ตังหมู่ข้าญิงจาย ตังงัวควายหลายแล หากเป๋นของป้อแม่ตังมวล บ่สมเปิงควร ลูกเต้าจักหื้อของเก่าเสียสูญ แม้นจักเอากระตำบุญผายแผ่ ก็เป๋นของป้อแม่สององค์ ลูกประสงค์ใค่ได้ ของขิ้นไว้กับตั๋วของป้อแม่เหนือหัวเป๋นเจ้า ปันลูกเต้าไปดี กำยังมีใค่เล่าว่าคนอยู่ตี้เก่าเมืองต๋น แม้นเป๋นคนฉลาดองอาจโดยผญา บ่เต้าคนหนาง่าวใบ้เตียวต้องไต้หลายเมือง ขอบุญเรื่องป้อแม่จุ่งกึ๊ดแผ่หลายแสน แด่เต๊อะ ตี้นั้นป้อแม่ตังสองฟังกำป๋องลูกเต้า กึ๊ดใจ๋เล่าไปมา จึงมีวาจาป๋งป่อย หื้อลูกน้อยไปดีก็มีหั้นแลนา ก๋านได้ยินป้อแม่ใค่กล่าวหาลูกบ่าวเจยบาน ยอมมือสานน้อมไหว้ รีบจะใจ๊ดาขัว จัดตังงัวไล่ต่างของจุอย่างหามา คือวัตถาแผ่นผ้าอันมีก้ากวนแปง ดังคำแดงเงินไต ตังคนใจ๊จอมตาง กันจัดดังแต่งแล้วเถิงมื้อแก้วยามดี ลูกเศรษฐีห้าปี้น้องก็ยกจากห้องเวียงใจ๋ งัวต่างไปเป๋นทอยผังลางฮอย งัวนำลูกจ้างกำแซ่ฟาดไปละลาดเต็มตาง เสียงปังลางมีก้อง ดังตั๋วต้องแดนดง กันต๋าวันลงยังจอด หื้อหิวฮอดหมายหาย เถิงยามงายแจ้งสว่าง ไล่งัวต่างเตียวไป เถิงบ้านใดยังจอด เอาของตอดวางขาย แล้วผันผายเตียวกว่า เอาตังนาเป๋นไป เข้าดงไพรเป๋นหว่าง ปะบ้านกว้างเป๋นคราว หยอกล่างห้างสาวเป๋นเตื้อ บ่ลังเหลือเนาวนาน กันข้าวสารเสียงใต้ซื้อมาใส่เตียวไป ของอันใหม่หมดขาด เงินเฟืองบาทยังมี หันของดีซื้อใส่ บ่โศกไหม้เครื่องกา นับวันมากาพราก ยกออกจากหอเฮือน ได้ 2 เดือนครบไขว้ จึงไปเถิงเมืองใหญ่มิถิรา ฝูงคนมาลุมผ่อ แลกซื้อต่อสนสาร เครื่องครัวคานหลายหลาก จาวเมืองหากเปิงใจ๋ มีของใดขายเกลี้ยง หมดขาดเสี้ยงจุอันอัน ก็มีแลนา ตะมะทัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู พระพุทธเจ้าจักไขเล่าบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงลูกบ่าวเศรษฐีห้าคนมีน้อยใหญ่ ไล่งัวไต่เตียวไปเถิงเมืองไก๋ต่างดาว ขงเขตต้าวมิถิรา ฝูงสนาตั๋วนาหันป้อก๊ามาขายงัวต่างหลายละลาด ปอเต๋มกาดลานหลวง คนปั่นป่วงหุมไฟ มาแวดใก้จะถาม หันครัวงามเคิ่งใจ๊ ลวดซื้อไว้บ่เหลือหลอ ตังงัวปอ หา ต่างงัวปอหา ห่างว้างขาย ข้างตางจุอันอันก็มีแลนา แต่พันธานิวิกินิตั๋ว ปัจจาคะมิงสุ อันว่าลูกเศรษฐีตังห้า กั๋นขายของก๊าบัวละมวล เขาจวนกั๋นตังห้า แอ่วเล่นล่าต๋ามใจ๋ หันของใดขายง่าย ในเขตค่ายเมืองตน เขาซื้อขนมาไว้ หื้อลูกน้องใส่ดูดังดา หลายวันมาอันใด ป้อก๊าใหญ่งัวลาย ก็ผันผายยกหมู่ปอกนาสู่เมืองอ่อน งัวนำจรตังหน้า งัวตางกว่าจอมหลัง หางลางดังมีกอง จุมลูกน้องไล่ตี๋งัว ปูนม่วนหนัวล้ำยิ่ง งัววิดวิ่งเป๋นสาย ดูหลวงหลายจะจืด ฝุ่นปอมืดต๋าคน เข้าไพรสนป่าไม้ ข้ามดอยใหญ่ดงนา ฝูงโคนางงัวต่างเลี้ยงออกข้างกิ๋นเกียง ลูกน้องเลี้ยงแล่นไล่ ค้อนแส่ใส่ก๋างหลัง ล้างคนสุบหมวกตังหน้า แล่นจอมกั๋วกุบงุบกุบงุบ พ่องก็สุบหมวกตอมมัน มนอ่อม มนอ่อมล้อมอยู่ก๋างหัว เอิ้นไล่งัวสะเซ้า นั้นตั๋วดาวดงนา พ่องยกขาเฮ็ดม่าม สักยันต์ข้ามฟันแตง พ่องสักหางแดงกัง กงก๋าน พ่องย่างห่านคุยคาย พ่องสะปายนาฏดาบ อ้าปากกาบมูญา บ่ลาสามือมีดอุ่ม สองมือสุมเหนือแอว พ่องถือแล้วนำหน้า ออกปากต้าฟันแตง ยามต๋าวันแดงมาฮอด ก็ยังจอดแป๋งปาง ป๋งตังด่างต่างไว้ ลูกน้องไล่งัวไป กิ๋นต๋ามใจ๋ตี้ไก่ ค่ำแล้วไล่คืนมา กั๋นสุริยาแจ้งสว่าง ไล่งัวต่างจอมกั๋น เป๋นนิรันดร์จะใจ๋ ดังกล่าวไว้แต่หนหลัง อาเตกะติวะสัง ยังนิวมีวันนึ่งเล่า เมื่อเขาเจ้าตังหลาย ไล่งัวมาไหม้แก้ว ไปเถิงแล้วตี้ดงตัน แสงตะวันปอบ่ส่อง มืดตั๋วต้องไพรสน บดมืดฝนตั๋วฮ้อง ฟ้าหันหลั่นร้องนักหนา ยินเสียงกา ยินสังกาล้ำยิ่ง งัววิดวิ่งกั๋วต๋าย ห้าบ่าวจายปี้น้อง จึงเรียกร้องคนก๋านหื้อวาง ก๋านป๋งหาบไล่ขนาบงัวมา พ่องหื้อดาแต่งตัง แป๋งปางยั้งเซาแฮง ต๋าวันแดงตกต่ำ ลวดมืดค่ำจ๋นต๋า งัวบ่มาคบหมู่ ยังค้างอยู่เหลือหลาย ส่วนบ่าวจายผู้น้อง ใจ๋อ่วงข้องเหลือหลาย แม้นงัวหายภาคหน้า ป้อแม่เตี้ยงด่านักหนา จิ่งจวนป่าต๋าปี้ไต้ แอ่วเซาะไส้หางัว อดความกั๋วหนาวสั่น บุบั่นดันราวภัยต่าง คนไปละตี้ฮ้องเอิ้นตี้เถิงกั๋น พ่องก็หันงัวปู้แก้ว ยับได้แล้วส่อนคืนมา พ่องหันปู้ก๋ายับได้ หื้อคนใจ๊ส่อนจอมหลัง เสียงอึ้งอั้งทั่วป่า ดังพรานล่าหากวางก็มีแลนา ตะตา เอโก ยักโข ในกาละนั้นไส้ ยังมียักษ์ใหญ่ปาลาอยู่คูหาถ้ำใหญ่ ก๋างป่าไม้ดงดาน ได้ยินเสียงขานมีก้อง แห่งปี้น้องจายราม มันมาต๋ามเสียงกล่าว ใจ๋จื่นย้าวยินดี ว่าวันนี้มีโจคใหญ่ลาภมาใก้ต๋นกู มันก็หันบุญจูน้องหล้า เตียวกุ้มกว้าหางัว มันใค่หัวขากๆ ว่าลาภปากกูหลาย มันก็ก๋ายเพศนาไวบ่จ๊าตันใจ๋ เป๋นงัวไปก่อนนา หื้อจายหล้าตวยไป จายสาย จายน้องเนา วัดวา